আগুন জ্বালাইলো রে, জ্বালাইয়া পুড়াইয়া আঙ্গারা বানাইছে। ও পপি, খাড়াও, খাড়াও, কই গেছলায়? ফুফুজির বাড়ি গেছলাম। ফুফুজির বাড়ি গেছলায় না অন্য কুনু খানো গেছলায়? এরে মতই ভাই, মুখ ঠিক করিয়া মাতো। হুনো রে গো পপি, পপি বেগম, রাগ গুসা কইরো না, রাগ গুসা বালা নায়, বুঝছো নি? অউ দেখো চাই, হুরুবেলার তনে আমি তুমারে বালা পাইয়া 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 বড় অইলাম আমি, লগে তুমিও বড় অইলায়, বুঝছো নি? এখন কথা অইলো গিয়া রে, আমি একটা মোবাইল লইছি, বুঝছো নি? তা আমি কিতা করতাম মোবাইল লইছো তে? তুমার নাম্বারটা চাই আমারে। আমার নাম্বার দিতাম? আমার নাম্বার দি তুমি কিতা করতায়? আমি কিতা করতাম, ইখান পরে বুঝবায় নে তে। আমি যেন তুমারে কতখান বালা পাই, ইখান জানো নি? তুমি আমারে বালা পাও, আমি তো তুমারে বালা পাই না। ও কিতা কও রে গো পপি, তুমি কেনে আমারে বালা পাইতায় না? আমি তুমারে জানো নি, আমার জান যেন আছে ভিতরে যে জান, জানের লগে আর একটা ফোরান আছে, ফোরান তনে আমি তুমারে বালা পাই, বুঝছো নি? ইলা কইও না, ইলা কইলে আমার দিলর মাঝে আঘাত লাগবো নু। মতই ভাই, তুমি যে কিতা মাতো, তুমারে আমি বড় ভাইর লাখান সম্মান করি, তুমার মুখ থাকি ইতা কথা আমি আশা করছি না। ও একটা কথা কইলায় নি পপি, কও চাই তুমি, হ্যাঁ? ইনো বড় ভাই আর ছোট ভাই যায় না তো, প্রেমের সাবজেক্টটা অইলো আলাদা, বুঝছো নি? আমার প্রেমের সাবজেক্টটায় তুমারে বালা পায়, বুঝছো নি? কয়েকদিন আগে হুনলাম তুমার বাপে বিয়ার মাত একটা আনছইন, বিয়া অইছে না, ভাঙ্গি গেছে। হ্যাঁ, অউ যেন চক্কর টক্কর দিরায়, আমি বুঝিলিছি, মতইর কপাল খুলি গেছে। ও তুমার লগে আমার জুড়া, তুমার লগে আমার প্রেমটা অইবো পুরা, বুঝছো নি? অয় নি, তে এক কাম করো, অউ স্বপ্নখান লইয়া নি ঘুমাই থাকো, শীতর দিন খেতা কম্বল কিচ্ছু লাগতো নায়। পপি হুনো, কথা ফেসাইও না, বুঝছো নি? ফেসাইয়া মুই মতইরে ফেসের মাঝে ফালাইতায় পারতায় না, বুঝছো নি? ইস। দেখো, একটা কথা কই, আমারে ডরাও। আমি মতইরে ই এলাকার মানষে ডরায় কিলা তুমি জানো তো? বাঘে বইসে, আমার যে হাউকের লগে বাঘে বইসে এখানো পানি খায়, বুঝছো নি? ডরাও তুমি, ভয় আনো। মাইনষে ডরায় করি, এখন আমারে যে ডরাইতে অইবো, এমন কুনু কথা অইলো নি? ই কিতা কও? হুনো, আমি তুমারে বালা বালা কইরাম। আমি মতইরে কইছি বালা পাই, তুমিও বালা পাইলাও। বিয়া শাদি একটা তারিখ ফালাই দিমু, বিয়া অইযিবো, বুঝছো? ওহো, বিয়া অইযিবো। হ্যাঁ। খালি তুমি কিলা জানলায় আমার লগে তুমার জুড়া মারা আছে ইখান? আরে জুড়া মারা আল্লায় রাখছইন তুমার লগে আমার মিলের পুরা, বুঝছো নি? এখন হুনো, মোবাইল আছে নি? মতই ভাই, আমার মোবাইল টোবাইল নাই, বুঝছো নি? হ্যাঁ? ই কিতা কও? ই বয়সো তুমার লগে মোবাইল নাই, একটা কথা অইতো পারে। আচ্ছা যাও, মোবাইল একটা না হয় দিম নে। এক কাম করো, হ্যাঁ? তুমার মোবাইল দিলাও। আমার মোবাইল তো ইটা গিফটের, এখন লন্ডনি ভাই আমারে দিছইন, শামসু ভাই দিছইন, গিফট করছইন, বুঝছো নি? ই মোবাইল তুমারে পারতাম না, অন্য সময় অন্য মোবাইল, অন্য খানো গিফট আইলে তুমারে দিমু নে। আচ্ছা, তো ও পর্যন্ত থাকো। বুঝিলিছি, যেটা বুঝার আমি বুঝিলিছি। সুজা আঙ্গুলে ঘি উঠতো না, নেই নি? আমার কিছু গুন্ডা ফান্ডা অকল আছইন, বুঝছো নি? চেলা বুকার দল। অতারে খবর দিমু, আইবো, কপ করি পপি বেগম তুমারে তুলিয়া নিবো, পরে আমার লগে শাদি মুবারক অইবো। কুনতা কওয়ার নাই, মতই এই টেকনিকে বিয়া করিলিবা, টেকনিক ইটা পুরানা, বুঝছো নি, নয়া নায়। ঠিক আছে, আমি অখান দেখার অপেক্ষাত রইলাম যে তুমি আমারে টেকনিকে কিলা বিয়া করো, বুঝছো? মতইয়ে টেকনিকে বিয়া করা, বুঝছো? মতই টেকনিক ফেল নাই, ফেল নাই, কুনু সাবজেক্টো ফেল নাই, বুঝছো? যাও, যাও। আমার চাইর দেওয়ালর ভিতরে তুমি থাকবায়, বারাইতায় পারতায় নায়। সামনে যাইতাম, পুবের গাঁও না পশ্চিমের গাঁও? অয়, অয় যাই। যাও মতই, না পাইবায়।